লুয়াইল চৌধুরী বাড়ি। আজকে আমার নানা বাড়ি ঘুরানিত আইছি। আপনারা লগে থাকুয়া, আমি চেষ্টা করমু আপনারারে ঘুরাইয়া সব কিছু দেখাইবার, সব কিতা কররা আছইন নি বালা। আর আমি জানি হকলরই নানা বাড়ি লইয়া একটা আবেগপূর্ণ কাম করে। আজকে আমি আমার নানা বাড়ি আপনারারে ঘুরিয়া দেখাইমু। আর আপনারা আমার লগে থাকলে আস্তা পুরা ভিডিওটা উপভোগ করবা, খুব সুন্দর জাগা দেখতা পারবা। আমার নানা বাড়ি খুব বড় একটা পুকুর আছে, লাম্বা এখান ঘাট আছে। ইতা গফ নায়, হাছা। যদি দেখতা চাইন তে লগে থাকইন জানো। অউ দেখউক্কা পুকুর, অউ অইলো ঘাট, আর অউ পূর্ব পাশে কবরস্থান, ইটা তারার পারিবারিক কবরস্থান। আর গাছ গাছালি আস্তা বাড়ি ভরা, দেখতে খুবই সুন্দর লাগে। আর অউ অইছে গিয়া আমার একজন নানার ঘর, টি এস চৌধুরীর ঘর। তান ঘরর পাশে একটা বাগান আছে, বাগানো প্রচুর ফুল, ফল, সব কিছু আছে। দেখুয়া, যার মন সুন্দর থাকে, তার আঙিনাতই ফুল থাকে। আর যে মানুষ রুচিশীল, অউ মানুষর ঘরর কান্দাত ফুল থাকে সব সময়। ফুল যেরার ঘরো থাকে, তারার অবশ্যই মন বালা থাকে। দেখতে থাকুয়া, বিভিন্ন রঙর ফুল আছে। আপনারা লগে থাকুয়া, আমি আপনারারে আরো বালা বালা জিনিস দেখাইবার চেষ্টা করমু। একটা নাইকল গাছ বহুত পুরান, অনেক লাম্বা, দেখতে থাকুক্কা। আর এই বাড়িত আমার অনেক স্মৃতি আছে। আমার ছোট থাকতর বেশ অর্ধেক জীবনই অনো কাটাইয়া গেছি। অনেক খেলছি, আর অনেক মানুষ আইজ হয় এখানো তো সব আমরার মামু বা যেরা আমার বন্ধু সুলভ আছিল, আইজ অনেক বাইরে গেছইন গিয়া, বা কেউ জীবিকার তাগিদে বিজনেস কররা, বা কেউ কর্মজীবী গেছইন অকল, কেউর লগে অখন দেখা অয় না। আগে ছোট থাকতে খেলতাম, আমরা খাইঞ্জা ইছাত যাইতাম, এরপরে খেলতাম, কত জাতর খেলা আছিল, মার্বেল খেলতাম, ক্রিকেট খেলতাম, ফুটবল খেলতাম, এরপরে আমরা গুল্লা খেলতাম, লুকালুকি খেলতাম, বিভিন্ন খেলা আছিল, যা অখন প্রায় বিলুপ্ত অইগেছে গিয়া। আগে একটা মজার জীবন কাটাইয়া গেছি, ইটা কওয়ার বারে। অখনকু তো ইতা জীবন পাওয়া সম্ভবই নায়। অউ দেখা যার উলুয়াইল ফকির বাড়ির মসজিদর মিনার, অউ মাজারর মিনারটা দেখা যার, চৌধুরী বাড়ি থাকি দেখা যায়। আর চৌধুরী বাড়ি আর ফকির বাড়ি একটা সুনাম আছে, যারা প্রবীণ মুরব্বী এরা অবশ্যই চিনতা পারবা। দেখতে থাকুক্কা আর পুরা ব্লগটা দেখবা, আর আমার লগে আপনারা থাকবা, আমি আপনারারে দেখাইবার চেষ্টা করমু সুন্দর সুন্দর জিনিস অকল। অউ পুকুরর দৈর্ঘ্য আর প্রস্থ দেখাইরাম আপনারারে, লগে থাকুক্কা। আসলে কিন্তু ইখানো আইলে একটা শ্বাস প্রশ্বাস ছাড়লে বুঝা যায় একটা গ্রিন জাগার মাঝে আইছইন। আর প্রাকৃতিক তো বুঝরা, প্রাকৃতিক জাগার মাঝে আটার মজাই আলাদা। আমার গেছে খুব বালা লাগে। আর এই বাড়ির মাঝে বেশিরভাগ সময়ই আমার কাটছে। বালা থাকবা, আল্লাহ হাফিজ, আসসালাম।